ตอนนี้กำลังเดินทางเข้าสู่บ้านเอเนาะ ฮอดห้วยตาฮาวนะ ยังห้วยล่องๆ อีก ยับไป ยับไป ให้มาสามคนมานี่ แดดจ้าซะเหลือเกิน ตัวเงินลืมถือเลย ไม่มีสกิง ฮะ ฮะ นี่มาถึงทางเข้าบ้านเอแล้วเนาะ ใกล้กำลังฮอดแล้ว กำลังฮอดทางแวะบ้านเอนะ เก่งเนาะตัวนี้ ไปครับ พ่อใหญ่อันเพิ่นอยู่ทางหน้า โอ้ ลมพัดแฮง แดดร้อนเนาะ ฮอดทาง ค่อยเห็นบ้านเอแล้วเนาะ ใกล้ฮอดแล้ว ถ่ายเบาก่อนวะ ถ่ายอยู่ฮ่มก็ได้ มาตีนบ้านเอแล้ว ตอนนี้ก็ได้ เสียงบุญแต้งๆ แต้งๆ มาแล้ว แห่เม็งเนาะ อ้าว ถึงแล้ว บ้านเอเนาะ ไปซอยกลางก็ได้มั้ง ซอยกลาง ซอยไหน ซอยนี้เนาะ นี่ถ่าฮ่มนี่ มาแล้ว ปล่อยขี่เขาแล้ว เออ มาถึงบ้านเอแล้วนะ เขตชนบทเนาะ ในก็ได้มั้ง ในวัด ผู้สาว ผู้สาว เออ เห็นแล้ว อ๋อ เขตชนบทบ้านเฮาเนาะ มาถึงที่ถึงบ่อนแล้วเนาะ นี่เพิ่นกำลังแห่เนาะ ทันแล้ว เข้าในแล้วไง อ๋อ เพิ่นจุดแล้วเลยเนาะ มาบ่ทัน จอดพุ้นก็ได้เพิ่นนะ พุ้น พุ้น ลงเลยมึงไง ไปจะเอาของแท้ หลังจากรดสงฆ์แล้ว เพิ่นก็สิมีพิธี อ้าว นี่ก็ฮอดแล้วเนาะ เวลาที่เพิ่นสิการรดสงฆ์นี่แหละ เอา อ๋อ นี่มาแล้วเจ้าคาวาซากิเนาะ นินจา 400 นายฮ้อยเพิ่นเป็นคนเปิดมามื้อนี้ 85,000 เพิ่นว่า จ่ายสด บดซื้อเบือบ เอกสารครบ เออ นี่ นี่ งามๆ เลย